그리고 우리 운치원 씨는 닉네임이? 저는 먼운날 먼운날? 아, 먼운날 이렇게 정하신 이유가 있으신가요? 먼운날 제가 작년이었나? 먼운날 우리라는 영화를 봤는데 너무 좋아서 야, 닉네임이 먼운날, 멋있다 좋아하는 영화 이준기 씨는 닉네임이? 저는 라떼는 홀스입니다 라떼는 홀스 이거 어떤 뜻이에요? 혹시 모르신 분들에게 라떼는 홀스 라떼는 말이야 라떼, 라떼 라떼는 홀스로 맞는데 제가 뭐라고요? 뭐라고요? 라떼는 홀스로 뭐라고요? 라떼는 말이야 라떼는 말이야? 라떼 말이야 라떼는 말이야? 라떼는 말이야 라떼는 말이야 내가 제일 영어로 홀스 지금 이거 모르는 거라고요? 진짜 꼼짓말 알죠? 라떼 뭔지 알죠? 라떼는 말이야 라떼는 말이야 약간 꼼개발화가 아니지? 어, 맞아, 맞아 맞아요 본인이 그렇다고 인정하셨어요 아, 꼰대라고요? 네, 네, 네 그런 말 쓰지 마요 그 아름다운 얼굴에서 그런 말이야 정확하게 가려운 부분을 우리 팬분들이 얘기를 못 해주시니까 바로 얘기해 주시나요? 제가 연장자다 보니 그렇죠 문득 떠오른 게 그런 건데 맞습니다 그런 거 하지 말자 라는 의미에서 좋습니다 bile 고맙습니다 감사합니다 고맙습니다